మేము ఇక్కడ కర్రీ పాయింట్ నడుపుకుంటున్నామండి. ఈ గ్యాస్ కొరత వల్ల మాకు బాగా ఇబ్బంది అయిపోతుంది. ఒక 3-4 డేస్ నుంచి మాకు మా వర్కర్లు ఈ కర్రీ పాయింట్ నమ్ముకొని పని చేసుకునే వాళ్ళకి జీవనోపాధి ఇది అయిపోయింది. ఇటు వాళ్ళు ఇబ్బంది పడుతున్నారు, మాకున్న రెగ్యులర్ కస్టమర్లు ఇబ్బంది పడుతున్నారు. బయట ఎక్కడ హోటల్స్ లేక వాళ్ళు ఇక్కడ మా గ్యాస్ లేక అన్ని హోటల్స్ బంద్ ఉన్నాయి. ఇప్పుడు మేము కూడా బంద్ పెట్టే పరిస్థితి ఒకటి ఉంది. మాకు అందుబాటులో ఇవన్నీ లేక ఈ డీలర్ దగ్గర నుంచి సప్లై లేక చాలా ఇబ్బంది పడుతున్నాం. అసలు ఈ ప్రాబ్లం ఎందుకు వచ్చిందో పూర్తి వివరాలు మాకు లేవు. తర్వాత మేము ఇంకా ఎన్ని రోజులు ఇలా ఇబ్బంది పడాలనేది అర్థం కాకుండా చాలా క్లిష్ట పరిస్థితుల్లో ఉన్నామండి. కొంచెం ఈ సమస్య నుంచి మమ్మల్ని బయటపడే మార్గం ఏదైనా ఉంటే కొంచెం చూడండి సార్. అదే మేము ప్రాధాయపడుతున్నాం మిమ్మల్ని. ఈ యుద్ధాలు వీటి వల్ల సిలిండర్లు ఆగిపోయి మాకు సప్లై లేదు అని చెప్పేసి అంటున్నారు. మేము రెగ్యులర్గా పాత రేట్లకే కర్రీస్ అమ్ముకుంటున్నాం, కానీ మాకు బయట ఏదైనా దొరుకుతున్నా కూడా రేట్ ఎక్కువ అంటున్నారు. అవి కూడా దొరకని పరిస్థితి ఉంది ఇప్పుడైతే. నిన్నటి వరకు అయితే 1-2 అట్లా దొరికాయి, కానీ ఇప్పుడైతే ఆ దొరికే పరిస్థితి కూడా లేదండి. ఇక మేము పూర్తి క్లోజ్ చేసుకుంటే ఇప్పుడు మాకున్నటువంటి వర్కర్లు అందరూ కూడా చాలా సఫర్ అవ్వాల్సి వస్తుంది. అందరూ దీని మీద జీవనోపాధి కలుపుకొని దీని మీద నమ్ముకొని ఉన్న వాళ్ళే. ఇక రోజు పనికొస్తేనే వాళ్ళకి పూట గడుస్తుందండి. ఇప్పుడు వాళ్ళకి పని కూడా కోల్పోతే వాళ్ళు ఎంత ఇబ్బంది పడాలనేది మాకు ఒక సంస్థ నడుపుకుంటూ మేము వాళ్ళ ఫేస్ చేయలేకపోతున్నాము. ఇప్పుడు ఏమైనా ఎక్కువ తక్కువ వాళ్ళకి ఇచ్చే పరిస్థితి లేదు, అట్లా అని చెప్పేసి వాళ్ళకి పని కల్పించే పరిస్థితి లేదు. మాకు ఇది సొల్యూషన్ దొరకాలంటే ఖచ్చితంగా మాకు ఈ గ్యాసులు ఏదైనా సప్లై ఉంటేనే మేము మిగతాది ఏదైనా అరేంజ్ చేసుకోగలము. అందుకే కొంచెం ఇదైతే కొంత సాల్వ్ అయ్యేటట్టు చూడండి సార్. మరి గ్యాస్ సప్లై లేకపోవడం వల్ల చాలా ఇబ్బంది పరిస్థితి ఉంది. గ్యాస్ రాకపోవడం వల్ల షాప్ బంద్ చేసే పరిస్థితి ఉంది. 1900 గ్యాస్ 2200 అయింది. ఇంకా 500 ఎక్స్ట్రా పెడదామన్నా కూడా గ్యాస్ లేని పరిస్థితి ఉంది. ముందే మాకు చికెన్ రేట్ అది ఇది పెరగడం వల్ల చాలా ఇబ్బంది అవుతుంది. ఇప్పుడు ఈ గ్యాస్ వల్ల షాప్ బంద్ చేసే పరిస్థితి ఉంది. గ్యాస్ గురించి మాకు బాగా ఇబ్బంది అవుతుంది. మేము గ్యాస్ ఎప్పటి లెక్కనే ఆన్లైన్లో బుక్ చేస్తే ఆన్లైన్ ఎన్నిసార్లు చేసినా కానీ బుక్ అయితే లేదు. ఈ బుక్ అయితే లేదని ఆఫీస్కి వస్తే ఆఫీస్లో కూడా వాళ్ళు మేము చేసేది ఏమి ఉండదు, మీరు ఆన్లైన్లో బుక్ చేసుకోవాలి, ఒకటి కాకపోతే 2 సార్లు 4 సార్లు ట్రై చేసుకోండి, బుక్ చేసుకోండి, కానీ మా దగ్గర ఏమి ఉండదు, మా దగ్గర బుకింగ్ చేస్తే ఉండదు, మా దగ్గర బుక్ కాదని అంటున్నారు సార్గా. ఆఫీస్కి వస్తే ఈ ప్రాబ్లం, ఆన్లైన్లో బుక్ చేద్దామంటే ఆ విధంగా స్విచ్ ఆఫ్ ఉంటుంది. మాకు గ్యాస్ తోటి ప్రాబ్లం అవుతుందండి. ఏం చేయాలో అర్థమవుతలేదు. గ్యాస్ అయిపోయింది, అదే ఇప్పుడు మాకు ఏం తెలుస్తలేదు. ఇప్పుడు అదే వాళ్ళ అయిపోయింది వస్తే